맛있겠다. 아, 우리 인진아 형님도 아주 맛있겠다. 많이 하는데 지금 파도가 역시 세다. 네, 여기 저동항에 맛집이 많다고 들어가지고 여기 와가지고 식당 열린데 맛있는 데 가가지고 아침을 든든하게 또 먹도록 하겠습니다. 그리고 좀 이따가 여기 오징어 해타운 여기다가 주차해놨거든요. 여기 가는 길에 다시 저희가 오늘 학포 야영장 가기 전에 여기서 오징어 회랑 오징어, 마른 오징어 좀 사가지고 가도록 하겠습니다. 정해식당 픽. 뭐 드실래요? 아씨 너무 많아서 뭐 해야 됩니까? 아 맛있겠네. 국물 한번 먹어볼까요? 오징어 내장탕. 와 해장된다. 짬뽕 국물 같다 약간. 양념이 미쳤다. 와 진짜 맛있다. 소스가 나. 이건 약간 슴슴하지만 뭔가 담백하고 이건 시원하게 막 진짜 맛있네. 시원 해장되네 이거. 막 해장 딱 되는 그 이건 막 진짜 이거는 와 이게 감칠맛이 미쳤어. 고소하고. 고소하고 뭔가 완전 막 초장 맛도 아니고 맛있어. 건강하세요. 재밌게 하세요. 예, 잘 먹었습니다. 너무 친절하고 반찬도 다 맛있고 그리고 그 세 가지가 다 맛이 다 괜찮았어. 딱 그 세 명 오면 그 세 가지 시키면 될 것 같아. 두 명 오면 땡기는 거 세 개 중에 딱 하면 강력 추천합니다. 아주 맛있게 먹었습니다. 사장님 안녕하세요. 아니 다름이 아니라 정혜 이모가 여기 오면 뭐 비계 조금 안 쓰는 거 조금 얻어갈 수 있다 해가지고 왔는데. 예. 아니요 오늘부터 조카하기로 했습니다. 그 문어 잡으러 하는데 비계 예. 돼지 지방입니다. 아 조금만 부탁드리겠습니다 사장님. 아 감사합니다. 사장님 요거 하나 주세요. 그래도 우리 또 군태양 바다에 그러니까. 이거 돼지 지방은. 아 예 감사합니다 사장님. 아. 썰어서 넣으면 되는 덜미살 요거 뭐 맛있겠네요. 예, 저희가 고기가 또 있어갖고. 어우, 되게 많이 주시다. 문어를 만약에 2마리 잡는다, 1마리 갖다 드릴게요. 알겠습니다. 예, 사장님, 번창하시고요. 예, 건강하세요. 예, 감사합니다. 아, 정희 뭐 짱. 정희 뭐 짱. 되게 제일 짜가지고. 우유가 더 싸가고 있어. 아, 그래? 오징어가 몇 마리 없는데? 아 진짜 깨났다 오징어가. 가격이 어떻게 한 마리 만 원인데 아침 맛있는 한 마리 더 주세요. 오. 한 마리에 10,000원. 3마리 하면 한 마리 서비스 4마리. 아침 맛 4마리에 30,000원. 좋다. 지금 속초에는 오징어가 잘 안 잡혀서 2마리에 30,000원이래요. 그런다. 네. 여기도 그런다. 여기도 잘 안 잡히죠? 그래. 아니 이거 오징어 내장탕 먹었는데 내장이 거의 없더라고요. 없다. 오징어가 안 하는데. 아 요즘에 어떻게 왜 오징어가 왜 이렇게 안 나오는 거예요? 오징어한테 주는 거. 오늘 물에 들어가서 한번 물어봐야겠네요. 3년 동안 안 왔어. 아 3년 동안 안 나왔어요? 그렇게 내장은 못 먹었잖아. 아 이 수온이 올라가 그런가? 수온이 낮아서. 아 낮아져서 이 수온이 낮아져가지고 오징어가 일로 안 온다네요. 와 껍데기 희한하게 찢기네요. 오징어 이렇게 작나? 먹었나? 네. 맛있어? 네 맛있어. 두 마리라. 달아. 아, 좀 달다. 와. 달달해요? 설탕인데. 이게 좀 이따 되면 한치처럼 하얘져요. 이런 거 한 봉지에 5만원. 5만 원, 6만 원. 몇 마리예요? 10마리요. 10마리. 오늘 똥합니다. 굵은 거. 3마리에 2만 원. 헐. 한 마리로 9,000원에 준다고? 아니지. 15,000원. 5,000원. 알아. 한 마리로 5,000원. 5,000원 준다는 어. 얘기. 됐죠? 야.
사장님 내가 살아본 장사- 적이 없는데. 사장님 장사 잘하시네. 3마리 2만 자기 원. 마음대로 먹죠. 카페 울라. 예, 카페 울라 왔습니다. 여기 바로 송곳산 바로 보이고. 야, 송곳산이 더 이쁘다. 이거 고릴라보다. 왜 근데 왜 고릴라를 저렇게 했었지? 뭔 이유가 있나? 아, 여기에서 이렇게 보는 뷰가 이쁘네. 이렇게. 그렇지, 이렇게. 그냥 과일 주스는 없어요? 과일 주스는 경음료에 들어가시면 착즙 주스. 달달하네. 일단 저희 지금 여기 학포야영장 왔습니다. 오늘 바람이 좀 심하게 불어가지고 버틸 수 있을지 모르겠지만 한번 버텨볼게요. 뭐 여기 다 뭐 텐트는 다 치고 있는데 뭐 우리 버틸 수 있지. 오늘 저희는 여기 7번짜리. 아, 이게 바로 앞에. 야, 스트링 진짜 이빨 해놨다. 아, 여기도 봐라. 와, 얘는 바람이 안 날아가겠다 진짜. 블랙야크. 야, 스트링 이게 데크가 뽑히지 않는 이상은, 테이블이 뽑히지 않는 이상은 안 뽑히겠네. 근데 어제보다 낫네요. 바람도 보고 시원하게. 일단 저희 7번 자리에 세팅을 한번 해보도록 할게요. 야, 오늘 풀팩다운 완전 빡빡하게. 바람아 덤벼라. 바람아 한번 덤벼봐라. 오늘 우리가 날아가나. 네, 완전 진짜 박을 수 있는 다 박았습니다 지금. 깔끔하게 해놨네. 오늘 살아갈 수 있겠지 영훈아? 살아갈 수 있죠. 화이팅 화이팅. 아이고 형님, 오늘 깔끔하네. 좋네. 아, 아, 좋다. 좋다. 야, 이 토마호크입니까 이거? 토마호크. 아, 아 근데 너무 크다 이거는. 하나 줄까? 네. 와, 진짜 이거. 와, 부드럽다. 맞지? 와, 부드럽네. 와, 이거 맛있다. 아빠는 늘 쳐보니 했었잖아 옛날에. 맞았는데 그걸 좀. 유아치 무슨 고양이 철저히가 안 먹어. 지금 시간이 3시 40분이고요. 오, 봐라. 지금부터 평속이 와, 지금부터 평속이 한 25에서 30, 그리고 순간 풍속이 한 45에서 50 정도 되거든요. 조금 있으면 한 6시에서 7시 넘어갈 때쯤은 더 바람이 세진다 하더라고요. 지금 보시면 아까 여기 텐트들이 많았는데 텐트 한 개 찢어지고 또 다 철수하셨어요. 다른 분, 여기 옆에 분들도 지금 철수하시려고 하다가 좀 뭐 그냥 주무신다 하더라고요. 옆에 텐트 이것도 지금 아까 제가 약간 보수 작업을 좀 해드렸어요. 좀 멀리 어디 나가셨나봐요. 아무튼 일단 저희는 만만의 준비를 다 해놨고요. 지금 짱짱하게 팩다운을 다 해놨기 때문에 일단 한번 버티는 데까지 한번 버텨보겠습니다. 저희도 근데 위험하게는 안 합니다. 좀 위험하다 싶으면 바로 철수하겠습니다. 아, 이번에는 우대갈비. 따라섰대. 자, 술 들이켜가지고. 여기 찍어 먹고. 지금은 긋는 게 아니라 폴 때 부러질 것 같아. 예, 지금은 아닌 것 같아. 일단 하여튼 조심 철수하세요. 예. 우리 먹어봐 그냥. 이렇게 먹어? 아, 먹어도 돼. 맛있어, 맛있어. 입으로. 감사합니다. 손은 왜 다쳤어? 손목 다쳤어? 자전거 타다가.
아. 버텨! 좋아져야 돼. 그러니까. 부러졌다. 아, 부러졌다. 아, 부러졌다. 와, 두 개 보여준다. 다 갔네? 아니, 이게 맞나? 다 갔다. 다 갔습니다, 지금. 와. 태풍 40인데? 아니 뭘다 참아. 40. 와. 나무가 떨리는데? 한번 언제 이런 말 맞아 봐. 다 부러지고 후회할 텐데 한번 해보고 싶었어. 자, 하나. 자, 하나, 둘, 셋. 파이팅! 근데 페로제도 볼 때도 정말 와 이거는 절경이다. 너무 아름답다 했는데 한국에 이런 데가 있을 줄 몰라가지고. 이 친구랑 여기 걸어서 올 때 아 맞아. 터널 횡단할 때 그냥 터널 때문에 걸어 못하는 거 아니냐 하다가 히치하이킹까지 시도했는데. 야, 우리밖에 없다. 대박. 죽자 오늘. 죽어야 형? 아 하나 있으면 딱 족고 해야 되는데 비 맞으면. 죽자. 아, 죽으면 안 되지. 살아야지. 살라고 들어왔는데. 3분만 해도 와. 와. 형 이거 한번 하긴 해야 돼. 바람 쐈다 이거. 살았어. 와. 형. 내일 정리해야지. 와. 젖어가지고 일단 안에 들어갔어. 아, 텐트 괜찮아? 괜찮지? 네네네. 어떻게 해드릴까요 저희가? 이거 덮어가지고 네. 넣을 거야. 박스 여기. 자 뺐네 저거. 와. 야, 정신 좀 차리자. 아 죄송합니다 형님. 아야. 와, 너 괜찮아? 죄송해요. 이게 바람이 좀 자기가 드는 바람이에요. 근데 형거 무선에서 접은 거고. 근데 혼자 이게 절세 될게 아니라 근데 같이 그냥 빠지자 그냥. 아 너무나 안 잡혔는데. 아, 괜찮아. 아, 힘들다. 와, 바로 미쳤다. 와, 어제 울릉도 오징어 샀는데 고양이가 먹었네요. 와, 대박. 폴대 다 부러지고 네. 찢겨 나가고 아, 거긴 바로 바닷가 옆이라 그죠. 아, 거기는 완전 바로 앞이잖아요. 너무. 바로 앞에 그래도 평상시도 바람이 세다 그러더라고. 평상시도. 평상시도. 와, 근데 어제 진짜 사람 몸이 막 날아가고 지금 금방 이거 어제 못 찾았거든요. 어제 지금 매트하고 뭐 이런 거 다 날아가가지고 어제 아니 차가 들썩들썩. 난 차가 넘어가는 거 같은 거래. 그래서 야, 이거 차를 다르게 해야 되나 자다 깨가지고 무섭더라고. 예? 나무도 부러졌다 이거. 그러니까 그 정도라니까. 어제 아주 힘들었나? 나름 재밌게 버텼습니다. 와, 진짜 저희도 웬만하면 이렇게 위험하게 안 하는데 어제는 한번 있어 보고 싶더라고요.
그래가지고 지금 보시다시피 제 텐트하고 동생 텐트, 비가그네스하고 스타이커 이렇게 두 동만 살아남았네요. 뭐 살아남았다고 하기도 그렇고 그냥 버텼습니다. 아무튼 오늘부터는 또 날씨가 좋아가지고 저희는 또 오늘은 또 어디서 1박 할지 한번 팀원들하고 얘기해가지고 이동하도록 하겠습니다. 야, 오늘은 날씨 진짜 좋네요. 야, 오늘은 그래도 파도가 높네. 파도가 높아서 물에는 못 들어가겠다. 오, 파도 봐. 와. 아따. 어제 이 텐트는 옆이 살짝 터졌어요. 가이라인이. 그래가지고 이제 급하게 브라보라 철수했습니다. 아, 전쟁. 잘 잤나? 난민촌 됐다, 난민촌. 이제 텐트들이 다 비가 생각보다 많이 와가지고 다 이렇게 젖었네요. 지금 다 말리고 있습니다. 이렇게 여기가 입실이 2시고 퇴실이 10시라네요. 생각보다 아침에 너무 일찍 퇴실해야 되네요. 저희는 오늘 여기 하루밖에 예약을 안 해가지고 빨리 장비들 말리고, 장비 다 말리고 여기서 밥은 못 먹고 갈 것 같고 나가서 먹어야 될 것 같습니다. 야, 진짜 어제는 완전 막 죽일 것 같이 바람 불더니 오늘은 완전 또 덥습니다. 와, 바람 한 점 없네요. 아무튼 요거 좀 정리해 가지고 밖에 다른 곳으로 이동하도록 하겠습니다. 야, 맛있겠다. 근데 소세지가 있어서. 갈까요? 자, 하나, 둘, 한 5장씩 소리나? 예. 수고했다. 즐거웠다. 조심히 가라. 수고하셨습니다. 다음에 또 연이 되면 또 보겠지. 저쪽 가라. 네. 맞아. 여기 학포야영장에서 철수하고 여기 보면 현포에 있는 현포 반점, 여기 뭐 짬뽕이 그렇게 유명하다 하더라고요. 그래가지고 오늘 아침에 또 여기 해장하러 왔습니다. 여기 보니까 10시 반부터 오픈하는데 웨이팅이 좀 있는 것 같아요. 오늘은 근데 사람이 좀 없는 것 같고 그냥 들어가지고 짬뽕 한 그릇 하도록 하겠습니다. 야. 색깔 봐라. 와. 먹어보자. 국물. 와, 이 국물이 육수가 이거 육수 와, 와, 거의 다 먹었다. 국물만 하고. 진짜 맛있게 잘 먹었습니다. 와, 제 짬뽕 인당 한 개랑 그 중화비빔밥 하나 먹었거든요. 중화비빔밥 진짜 맛있다. 와, 이때까지 제가 먹었던 중화비빔밥 중에 최고. 진짜 여기 같이 먹은 일행들도 다 맛있다고 하네요. 최고였어 진짜. 짬뽕도 뭐 오징어가 냉동이 아니고 막 이렇게 깔끔하고 국물도 깔끔하고. 야, 여기 맛집이네. 인정. 먹을만해. 뷰가 좋은 거 맞나? 공짜인가? 공짜라 그랬죠? 현포 반점에서 밥 먹고 바로 이쪽 남서 야영장에 왔습니다. 여기 생각보다 이렇게 관리가 잘 돼 있네요. 뭐 약간 몇 개 사이트가 몇 개 안 되긴 한데 맨 밑에 동은 저 차박도 할 수 있고 이게 데크가 잘 만들어져 있어요. 화장실도 밑에 있을 것 같고, 화장실도 있고 개수대도 있고 있을 거 다 있어. 테이블도 있고. 데크가 만들어진 지 얼마 안 됐는 것 같다. 맞지? 일단 뭐 경치가 뭐 그렇게 막 좋은 건 아닌데 앞에 이렇게 건물들이 있어 가지고 가공센터 앞에 약간 건물들이 좀 있어서
조금 그게 좀 걸리긴 하는데 여기는 아까 우리 4, 5번, 6번 관리사무소, 화장실 사이트가 생각보다 많네요. 12개 있네 사이트가. 화장실도 깨끗하네요. 깔끔하네 화장실이. 일단 여기는 저희 같이 온 일행들하고 다시 얘기해봤는데 여기는 좀 아무래도 뷰가 육지 같은 느낌이라 가지고 간원도 쪽으로 이동해 보도록 하겠습니다. 간원도 뷰가 보이는 이게 괜찮은 또 박지가 있더라고요. 여기 저희가 생각한 박지, 여기 간원도 보이죠? 간원도에서 약간 조금 더 와가지고 이쪽에 보니까 여기 스쿠버 다이빙 하시는 분도 있고, 야, 이쪽으로 이동했습니다. 진짜 여기다. 와, 그냥 물 진짜 깨끗하다. 물 봐요. 와, 미쳤다. 물 진짜 깨끗하다. 와, 수심이 얼마나 될라고? 다이빙 할 수 있나? 와, 일단은 여기 좀 괜찮은 것 같네요. 바로 위에 저기 화장실도 있어요. 화장실도 있고 그 위에 카페도 한 개 있고. 호박 라떼. 맛있다. 와, 근데 여기에 울릉국화인가? 맞네, 울릉국화 카페거든요. 야, 이 뷰 지기네. 포토존. 와, 이게 정자도 있고 이게. 야. 네, 저희 오늘 여기서 하루 1박 하기로 상의 끝에 결정 났습니다. 여기 보시면 타프 치고 텐트 이렇게 딱 3동 딱 치고 오늘 여기서 멋지게 간원도를 배경 삼아 오늘 1박 할 생각입니다. 자, 한번 통발을 먼저 던져 봅시다. 와, 고기도 좀 붙었다. 구워 먹어도 되겠는데 이거. 와, 씨, 이거 야들이 먹는다. 와, 씨, 뭐고? 이 새끼들 먹는다. 야, 이 새끼들. 야, 니들 거 아니다. 와, 뭐야, 이거? 그건 남겨둘까? 어디다 매달아 놓나 그거를. 그래갖고 시원하겠다. 이게 충분해. 고맙습니다. 안녕하세요. 와, 미쳤다. 저희 이제 문어가
문어 잡히는지 확인하러 지금 가고 있습니다. 과연 문어가 잡혔을까요? 온다 제발. 아, 아무것도 없는 것 같은데. 아무것도 없네. 이야, 뭐 아무것도 없네. 아예 뭐. 힘들잖아. 아, 어떻게 된 거야? 아무것도 없는데. 정말. 제발. 아, 뭐야? 뭐 많은데 뭐? 뭐야? 뭐 있다. 있다. 뭐야? 아 이게 터졌네. 아, 얘가 터졌네. 아, 뭐 깜짝이야. 저희 맛있게 저녁 먹고 여기 주변에 산책 좀 하려고 이렇게 나왔습니다. 울릉도는 밤 되면 차가 거의 안 다녀요. 그래도 뭐 조심은 해야겠지만 저희가 앉아서 먹고 있는 동안도 차가 뭐 한 10대도 안 지나간 것 같아요. 진짜 고요합니다. 보시면 너무 좋네. 오늘도 맛있게 먹고 또 이렇게 바다 보면서 걷고 너무 좋다. 현실로 돌아가기 너무 싫네요. 맞죠? 현실로 돌아가기 싫다 맞지? 시간 왜 이렇게 빨리 가? 그러니까 벌써 3일차야. 내일 기대봉에서 하루 자면 일정 끝납니다. 내일은 딱 정해놨어요. 기대봉으로. 아무튼 여기에 한 바퀴 조용하게 걸어보도록 하겠습니다.